เดือน 12 เป็ง เร่งเกียมครัวไว้ เปื้อว่าจักได้ทำบุญไปหา จิตใจ๋เฮานั้น กตัญญูต๋า ปิต๋ามารดา ญาติกาเกี่ยวข้อง ทำบุญสุนตานหื้อมันถูกต้อง ไปต๋ามคันลองฮีตเก๊า เดือน 12 เป็ง เล็งกั๋นไว้เล่า จัดดาขันข้าวไปตาน ตุ๊เจ้าผู้ฮู้ ครูบาอาจ๋ารย์ สืบกั๋นมานานล้านนาเฮานี้ วันเปตพีมีมาก่อนกี้ เป๋นก๋านทำดีบ่ละ เป๋นวันปล่อยผี ฮีตเฮานั้นนะ ก็จักแต่งต้อมเกียมดา อาหารของมักมากมายนักนา ปิต๋ามารดาเปิ้นมารอท่า มารอของตานปากั๋นเรียงหน้า เรียกหาของตานสอดเสาะ ของข้ามีในตังใดกั๋นเนาะ เขาเคาะมาตอมมากมาย บัญชีปัญจักจื้อมักตกหาย เพราะลูกญิงจายบ่ได้ทำหื้อ ข้าวป๋าอาหารมากมายเป๋นตื้อ หวังจักยื่นมือไปฮับ จ่ายมภิบาลกล่าวขานกำชับ จะจับเปียได้เจื้อมี เขาเรียกจื้อนั้นว่าบัญชีผี ลูกใผใจ๋ดีจักมีตานหื้อ ถ้าลูกลืมตั๋ว เมามัวเอาแต่ดื้อ บ่หื้อบ่อือกำแล้ว วันเปิ้นป่อยผี มีหวังกาดแก้ว มารอกิ๋นแห้วเหมือนเดิม ตอบคุณต้านไว้ ได้จัดแต่งเสริม ทำบุญเพิ่มเติม เริ่มได้แล้วเจ้า เกียมของกิ๋นลำ มุ่งทำกับข้าว แล้วเอาไปตานตี้วัด เป๋นก๋านแตนกูล เป๋นบุญแน่ชัด บ่ขัดข้องด้วยปัญญา 12 เพ็งนี้ปล่อยผีนั้นนา จัดเกียมแต่งดา ข้าวป๋าไว้ด้วย ของกิ๋นแต่เดิมเพิ่มเติมใส่ถ้วย อย่าหลงความรวยลืมละ เดือน 12 เพ็งเกียมกั๋นไว้นะ วันพระใหญ่หื้อทำบุญ จักเป๋นกุณก้ำจุนไปหน้าแต๊แลนายเหย แต๊แลนายเหย